오늘의 건강 아지트입니다. 이번 영상에서는 모과의 주요 효능 10가지를 소개합니다. 좋아요와 구독을 눌러주시면 건강에 필요한 정보를 빠르게 받아보실 수 있습니다. 첫 번째, 기침 완화입니다. 모과의 유기산과 플라보노이드가 기관지를 진정시키고 기침을 줄입니다. 두 번째, 면역력 강화입니다. 비타민C와 항산화 성분이 면역세포를 활성화해 감염 예방에 도움을 줍니다. 세 번째, 피로 회복입니다. 모과의 유기산이 에너지 대사를 촉진해 피로를 완화합니다. 네 번째, 피부 건강입니다. 비타민C와 폴리페놀이 피부 탄력을 유지하고 노화를 예방합니다. 다섯 번째, 소화 촉진입니다. 모과의 유기산이 위액 분비를 돕고 소화를 원활하게 합니다. 여섯 번째, 혈액순환 개선입니다. 플라보노이드가 혈관을 확장시켜 혈액순환을 촉진합니다. 일곱 번째, 염증 완화입니다. 모과의 항염 성분이 체내 염증 반응을 줄여줍니다. 여덟 번째, 체중 관리입니다. 풍부한 식이섬유가 포만감을 유지하고 과식을 방지합니다. 아홉 번째, 혈압 조절입니다. 칼륨인 나트륨 배출을 촉진해 혈압을 안정시킵니다. 열 번째, 노화 방지입니다. 모과의 항산화 성분이 활성산소를 제거해 세포 노화를 막습니다. 이상으로 모과의 주요 효능 10가지를 살펴보았습니다. 영상이 도움이 되었다면 좋아요와 구독 부탁드립니다. 다음 영상에서 더 유익한 건강 정보로 찾아뵙겠습니다. 오늘의 건강 정보는 여기까지였습니다. 건강아지트였습니다.